জাপানর হার্টর ডাক্তরর গেছে আমি কিতার লাগি গেছি, আর আমার আসলে কিতা অইছে, এই বিষয়টা যুদি আমি আপনাইন্তর লগে শেয়ার না করি রে ভাই, শান্তি পাইতাম নায়। তো আমি গেছলাম সম্পূর্ণ জাপানিজ তত্ত্বাবধানে ঢাকায় অবস্থিত শিপ ইন্টারন্যাশনাল হসপিটালো। মূলত আমি লইয়া গেছি অভি ভাইরে। আগেই সিরিয়াল নিছি Japanese cardiovascular surgeon অধ্যাপক ডাক্তার কাজুইকি ইশিবাশি স্যারর। মনে মনে একটা প্ল্যান আছিল, সুযোগ পাইলে আমিও নিজর হার্ট দেখাইমু। রেজিস্ট্রেশনর কাজ শেষ করিয়া স্যারর ওয়েটিং রুমে বইলাম। টেনশনও কাজ করের। এর ফাঁকে একটা কথা কইলাই, এই হাসপাতালো কিন্তু সব সময় জাপানিজ দুইজন অভিজ্ঞ কার্ডিওভাস্কুলার সার্জন থাকইন। যাই হোক, অভি ভাইরে দেখার পর স্যারে আমার আবদার রক্ষা করি আমারও চেক আপ করছইন। স্যারে আমার কয়টা টেস্ট দিলা, কইলা রিপোর্ট লইয়া আইতাম। অভি ভাইরে লইয়া বিল দেওয়ার কাউন্টারো গেলাম। তান আমার দুইজনর যেহেতু টেস্ট, সুতরাং একলগে বিল দিয়া সরাসরি ল্যাবো গেলাম। নানান রকমর টেস্ট করিয়া আইয়া ওয়েটিং রুমো বইলাম। ব্যাপক টেনশন কাজ করের রে ভাই। টেনশন থাকি বাঁচার লাগি চিন্তা করলাম হাসপাতাল একটু ঘুরিয়া দেখি। যেহেতু জাপানর তত্ত্বাবধানে আছি, কিলান কিতা একটু না দেখলে অয় নি কুন চাই। কফি শপো গিয়া দেখি একজন জাপানিজ ভদ্রলোক। পরিচয়র এক পর্যায়ে জানলাম তাইন হাসপাতালর পরিচালক। সিলেটর পরিচয় জানার পর তাইন সিলেটর খোঁজ খবর নিলা, কইলা তাইন সিলেটরে চিনইন। আসলে তানর আন্তরিকতায় খুব মুগ্ধ অইছি। অবশ্য জাপানিরা খুবই আন্তরিক। আপনারা হয়তো অনেকে জানইন, শিপ ইন্টারন্যাশনাল হাসপাতাল ঢাকার কর্পোরেট হাসপাতালগুলোর মধ্যে একটা, যে একটা পরিপূর্ণ কর্পোরেট নিয়ম মানিয়া জাপানিজ ম্যানেজমেন্ট দ্বারা পরিচালিত অয়। অভি ভাইর গেছ থাকি একটা জিনিস শুনিয়া খুশি অইলাম, এই হাসপাতালো বিভিন্ন ধরনর রোগর চিকিৎসার পাশাপাশি হার্টের সার্জারি এবং হার্টের চিকিৎসার লাগি এই হাসপাতাল বিশেষভাবে প্রসিদ্ধ এবং উন্নত। এই হাসপাতালে ক্রিটিক্যাল কার্ডিওভাস্কুলার সার্জারির সফলতার হার কিন্তু 98% প্লাস। এর লাগি বাংলাদেশ বইয়া জাপানি মানর চিকিৎসা পাওয়ার লাগি অনেকের প্রথম পছন্দ কিন্তু এই হাসপাতাল। তারার ওয়েটিং রুমর পরিবেশটা আমার খুব ভাল লাগছে। ইকানো ক্যান্টিনো উন্নত মানর খাবারর ব্যবস্থার পাশাপাশি নারী এবং পুরুষ অকল থাকার লাগি শিপ নিবাস আছে। আপনারা যারা রুগীর লগে আইবা, তারা চাইলে থাকতা পারবা, হোটেলো থাকার আর প্যারা নেওয়া লাগতো নায়। আর এই হাসপাতাল যে জাপানর তত্ত্বাবধানো আছে, ইটা টের পাইলিবা ইকানোর অবস্থাও দেখলে। সবচেয়ে ভালা লাগছে, আমি যখন কুনু হেল্প চাইছি, জাপানি নার্স থাকি শুরু করি বাংলাদেশি যারা ইকানো আছইন, হকলেউ হেল্প করছইন। পরিষ্কার পরিচ্ছন্নতা সব দিক দিয়েই পারফেক্ট। সবচেয়ে পজিটিভ দিক অইলো, রুগী ছাড়ার সময় কুনু লুকাইল চার্জ নাই, হকল খরচ প্রকাশ্যে। অবশেষে রিপোর্ট স্যারে দেখাইলাম। স্যারে তুরা তুরা বাংলা মাত জানইন, আমারে যে সুন্দর করি কইছইন, "সমস্যা নাই, সমস্যা নাই।" তবে অভি ভাইরে ফলো আপো রাখছইন, যেহেতু তাইন ওপেন হার্ট সার্জারির রুগী। পরিশেষে আমার সিলেটি দেশ বিদেশি ভাই বইন অকলরে একটা কথা কইমু, বাংলাদেশ থাকিয়া জাপানি চিকিৎসা পাওয়ার লাগি অবশ্যই আপনারা শিপ ইন্টারন্যাশনাল হাসপাতাল আইবা। তাদের দক্ষতা, অভিজ্ঞতায় আমি যেলান মুগ্ধ অইছি, ইনশাআল্লাহ আপনারাও অইবা।